네, 오늘은 혼자서 머리 깎는 영상을 찍어 보겠습니다. 평소에는 영상을 찍고 뭐 마음에 안 들면 다시 찍고 이런 거를 굉장히 여러 번 반복하는데 오늘은 어쩔 수 없이 그냥 계속 원테이크로 갑니다. 이유는 당연하지만 제 머리는 다시 붙일 수 없거든요. 그래서 이 유닉스 면도기 정말 사서 얼마나 열심히 쓰고 있는지 몰라요. 일단 12mm로 붙였는데요. 12mm는 이렇게 한 다음에 그냥 기본 컷으로 이렇게 앞머리를 그냥 이렇게 쏙쏙쏙 하면 돼요. 제가 머리를 이렇게 깎는 이유는요. 오늘이 이제 월요일인데 이번 주 일요일에 백화점에서 너무 흉측하게 나오네요. 이번 주 일요일에 백화점에서 강연이 있어요. 굉장히 좀 대규모 강연이. 그래서 나름 좀 단정한 모습으로 가려고, 단정하게 그렇게 가고 싶으면 사실 미용실을 가면 되는데 이 머리 깎는 걸 계속 지키기 위해서 혼자서 머리를 계속 깎겠다는 이 쓸데없는 약속, 저와의 약속 계속 지키기 위해서 자, 이렇게 해서 기본 밑작업이 끝났어요. 다소 당황스럽죠? 저도 당황스럽네. 이렇게 본 적이 제대로 없어서. 보통은 이렇게 머리를 깎을 때 어떻게 하냐면은 그 신문지를 보통 이렇게 밑에 깔아놔요. 머리를 이렇게 자를 때 이 세면대에다가 신문지를 이렇게 보면서 계속 머리를 아무 생각 없이 깎아요. 가끔 그러다 문제는 신문지가 너무 재밌잖아요. 계속 보다가 뭐 손은 돌고 있는데 신문지를 계속 제가 보고 있는 거예요. 그래서 너무 재밌어서 신문지 한 꼭지를 다 보고 나서 딱 거기를 딱 들면은 정말 머리 이상하게 큰 땜빵이 있을 때가 있어요. 어떡하겠어요? 그럴 때는 한동안 외출을 줄이고 모자를 쓰고 다니는 거죠. 하여튼 아까 12mm로 윗머리를 했고 이제 옆머리를 쳐야 되니까 3mm로 바꿨어요. 이게 제일 짧은 건데 갖고 있는 것 중에. 옆머리를 이렇게 해서 이렇게 치면 돼요. 살짝 옆만 깎아도 별로 뭐 이상할 수 있는데 아직도 훨씬 낫죠. 저는 그렇게 생각해요. 그리고 이제 옆머리도 이렇게 쭉 거울 보면서 해야 되는데 이게 카메라 여기 통해서도 조금 하나씩만 볼만하네요. 이렇게 헐, 여기 좀 큰 대빵을 만들고 말았어요. 어떡하죠? 아하, 뒷머리는 잘 안 보여서 어쩔 수가 없는데 처음에는 되게 실패를 많이 했어요. 근데 하다 보니까 뭐 이렇게 하다가 살짝 위로 쳐주면은 이게 좀 자연스럽게 되는 것 같아요. 사실 안 될 때도 있는 것 같긴 한데 뭐 뒷머리 누가 보겠어요? 벌써 머리를 거의 다 깎았어요. 세상에나. 뒷머리가 좀 개판인 곳이 있네요. 좀 덜 깎인 곳은 다시 아까 12mm로 날을 바꿔서 백화점 강연이 있는데 큰일이네요.
헐, 지금 생각해보니까 저 내일 인터뷰도 있어요. 또 신문사에서 사진 찍고 그럴 것 같은데, 저는 토요일까지 머리가 조금 그래도 한 5일 동안 길 거라고 생각하고 지금 이렇게 깎는 건데, 당장 내일 신문사를 촬영을 해야 되는데, 야, 이렇게 나와서 큰일일 것 같은데, 어쩔 수가 없죠. 자, 이제 최고 난이도 작업이에요. 지금 이제 기본적인 틀은 다 나온 거예요. 믿기지 않겠지만, 뭐 더 비싼 곳에서 머리를 깎는다고 이것보다 더 예뻐지지 않으니까 전 이 상태로 만족을 하거든요. 좀 뒷머리 긴 게 있어갖고. 하여튼 뭐 나머지는 뭐 좀 삐죽삐죽 튀어나온 거 개성이니까요. 네, 나머지 요런데 귀 옆에 조금 더 깔끔하게 쳐내려면 이 날들을 다 갖다 버리고 요 생날로 쳐주면 돼요. 하는 김에 오랜만에 구레나루도 이걸로 깎고요. 간단하죠? 이걸로 할 때 잘해야 돼. 이거 하다가 아무 생각 없이 하다가 땜빵 터지면 진짜 이건 종잡을 수 없거든요. 그래서 이거는 크게 욕심내지 않고 한 이 정도에서 만족을 해볼게요. 뒷머리나 조금 살짝. 걷어내고 이렇게 해서 머리가 기본적으로 완성이 됐습니다. 좀 어색한 부분이 있긴 있어요. 보시면 제가 뭐 그렇게 머리를 잘 깎으면 여기 있겠어요? 미용사 하고 있지? 하지만 조금만 이거를 이렇게 어색한 부분은 조금만 이렇게 쳐주면 여전히 어색하긴 해요. 근데 거의 제가 이거를 좀 여러분께 설명도 하고 또 카메라를 보면서 긴장해서 시간이 그래도 지금 벌써 좀 지나긴 했는데 보통은 진짜 5분이면 싹 끝내고 샤워 한번 하고 뒤처리 한번 하고 어떤가 상황을 보는 거죠. 어떤가요? 이게 전후랑 그렇게 큰 차이가 없어 보일 수 있지만 좀 머리가 짧게 깎인 것 같긴 하네요. 근데 며칠 지나면 괜찮아요. 그렇게 여러분이 제 걱정을 안 하셔도 될 만큼 저는 이 머리 스타일을 만족을 합니다. 이제 기본적으로 머리 어느 정도 깎았으니까 머리를 감고 또 오겠습니다. 자, 머리를 감고 나왔습니다. 보시면 뭐 나쁘진 않아요. 제 생각에 젊어 보이죠? 군인 같고. 근데 보면 굉장히 긴 머리카락들이 몇 개 있어서 이런 것들만 조금 살짝 처리해주면 원래 이런 거 평소에 처리 안 하는데 내일 인터뷰 사진도 있고 또 백화점 강연도 있으니까 또 이 정도 삐죽머리 살짝 그래도 좀 처리해주는 게 예의겠죠? 어떻게 제가 머리카락이 굉장히 얇아가지고 이런 거 할 때 참 어려워요. 보통 머리카락이 좀 빳빳하면 이걸 착 하면 다 사라질 텐데 헐! 계속 12mm로 계속 그냥 해주는 수밖에 없어요.
저는 이제 여기서 만족을 하려고 합니다. 뭐 머리는 또 잘할 거니까요. 크게 어색한 부분이 없다고 생각되니 오늘 혼자 머리 깎기 영상은 여기까지.